안녕하세요 여러분. 제가 피아노 쳐볼게요. 속도를 잠시만 속도를 약간만 줄일게요. 제가 빠르게 못해가지고. 피아노 소리 뭐죠? 자 준비 네, 됐습니다. 소리가 잘 안 나. 처음에 크게 하셨는데. 다시 할게요. 이번 패스 할게요.
벌써 5분이 지났고요. 정말 좋네요. 자, 연습을 더 많이 하고 다시 돌아가겠습니다. 그럼 오늘은 여기까지. 그럼 빠이빠이. 구독과 좋아요 알려주시고까지 빠이빠이.